ดีครับ พ่อแม่พี่น้องชาวตำบลขวาวที่เคารพครับ พี่น้องครับ มื้อนี้ผมกับท่านรองศักดิ์ศรี พันธุกลาง รองทนงศักดิ์ ภูมิฐานนะครับ กับน้องโจ สรัญ ไก่แก้วนะครับ ลงพื้นที่กุดหวายบ้านไซมุนนะครับ ซึ่งเบื้องต้นผมได้ลงพื้นที่รอบแรกแล้วกับพี่น้องชาวนาบ้านไซมุน บ้านสะท้อนนะครับ ได้มาสำรวจความเดือดร้อนของพี่น้องนะครับ จากการบ่มีน้ำสูบเข้านาปัง ในบริเวณกุดหวายเฮา น้ำสิแห้งนะครับ ผมก็เลยมอบหมายให้ ผอ.กองสร้างนะครับ ผอ.ทรงฤทธิ์ เอกวุฒินะครับ ลงพื้นที่สำรวจระดับน้ำนะครับ ในเบื้องต้นในการวางแผนเพื่อสิผันน้ำจากลำน้ำยังเข้าสู่กุดหวายนะครับ ก็เลยมอบหมายให้ท่าน ผอ.สร้างสั่งการให้รถแมคโครคันใหญ่ โดยมีน้าแอดนะครับ ประสิทธิ์ ชุมนุมนะครับ ผู้ขับแมคโคร กับแมคโครน้อยนายเดียว ลงพื้นที่ดำเนินการฝังท่อใต้คูกั้นน้ำกุดหวายนะครับ ซึ่งมีความลึกประมาณ 5 ถึง 6 เมตร เป็นที่น่าพอใจครับ มามื้อนี้มาสำรวจผลงานที่ดำเนินการไปแล้วนะครับ น้ำจากลำน้ำยังนะครับ ไหลลอดท่อขนาด 12 นิ้ว ลงสู่กุดหวายแบบสะดวกสบายนะครับ พี่น้องชาวบ้านไซมุน บ้านสะท้อน สามารถมีน้ำใช้อย่างแบบสะดวกเลยล่ะครับพี่น้อง นี่แหละครับ เป็นส่วนหนึ่งในการแก้ไขปัญหาความเดือดร้อนของพี่น้องประชาชนชาวตำบลขวาวเฮา บางหม่องบางบ่อน มันอาจสิบ่ทันใจหรืออาจสิเฮ็ดบ่ทันได้นะครับ ผู้บริหารเองบ่เคยนิ่งนอนใจ เทศบาลขวาว โดยเจ้าหน้าที่พนักงานราชการทุกคนบ่เคยนิ่งนอนใจนะครับ พยายามวางแผน หาแนวทางมาแก้ไขปัญหาให้พี่น้องนะครับ สุดท้ายนี่ขอบคุณพี่น้องบ้านไซมุนนะครับ ที่ร่วมแรงร่วมใจกันมาเบิ่งมาแยงเจ้าหน้าที่พนักงานในการทำงานนะครับ ฝากไว้เด้อพี่น้องเด้อ ซอยเหลือกัน หมู่เฮามีหน้าที่ดูแลซอยเหลือกัน เพื่อบรรเทาความเดือดร้อนของพี่น้องอยู่แล้วครับ สุดท้ายนี่ขอบคุณท่านรองทั้งสอง สวัสดีครับ กุดหวายกับยังนี่ รถ 3458 มันห่างกันที่ว่ามันเป็นตาไหลเขาว่าที่เสียเวลาไง ต้องคำนวณดีๆ ขอบคุณหลายครับพี่โยมครับ เดี๋ยวมาเบิ่งให้ เดี๋ยวมาเบิ่งให้ ครับ ครับผม เพิ่นมาเบิ่งแล้ว ผมกลับแล้วอัน ครับ ครับ